왔어야 되는데. 응? 요지를 들고 와서 좀 안까지 빨리 뺐어야 되는데. 그럼 그렇게 빠진다. 그렇지. 이거 끊겨버리네. 자, 뭐야. 잘 다스리겠네. 깨골라. 뭐야. 응? 뭐야. 잘못 찾았어. 다행이다. 놓치지 마라. 잘 다졌지. 어허, 야야야. 토마토? 와. 와. 에이, 뭐야? 뭐야? 오라지 마라. 뭐야? 뭐야, 이제 나와. 이히. 이히. 약 쳤어? 하는가? 이거 약은 쳤지? 안 쳤지. 아우, 뭐야, 꼬라지. 가자. 뭐야? 에이, 니 꼬라지 어떡해. 니 집 오지 마. 집 오지 마. 네. 아이고, 뭐야. 씻을란가. 응? 아우, 씻기 귀찮아. 아유,
야. 와, 이거 언제 훔쳤어? 왜? 음. 아버지 어디 갔어, 뭐? 하지 마. 아. 모래꽃 이제. 야, 고양이 줘, 고양이 줘. 으이구, 이리 와. 왜? 그만 먹어. 뭐해라. 잘한다 이 새끼야. 뻑이야 거짓말. 아빠 이 정도면 골뱅이 아이가 골뱅이. 아니 그러니까 이 정도면 골뱅이 소라 이런 거 아니야? 여기 포르가 칼리잖아. 응. 뭐야 달팽이 크림 먹어? 왜? 먹을라. 나 먹니?
미꾸라지 한 번씩 황금 미꾸라지 있다던데. 노란색 황금 미꾸라지 같은데. 미꾸라지 뭐야? 앉아보야. 앉아보. 늦었어. 아이고 죽어라. 네, 이제 더워. 야. 이 새끼들아. 이리 가. 아 머리야. 어메 꼬야 죽겠네. 보고 왔어? 네.
미꾸라지 한 그릇 한다고. 뭐야 안 보시네. 맛있게도 먹네. 뭐야 맛있어요? 내 말 들려? 하네. 뻑뻑해? 뭐 고맙지. 아빠. 시원해 맛있다. 맛있어? 안 싱겁지? 안 주네 이거. 연어. 배추 저기 원래 배추 자체가 열이잖아. 아이고.
내가 못 먹고 우리는 무슨 안 그래. 나 한번 했잖아. 했잖아. 너 중국어로 했어, 제 또야는. 너 중국어로 했어. cái cho nó đi không? 이리 와. 돼지. 응? 아하. 돼지, 내려가. 왜 그래? 응? 야! 아이고 잘했어. 아이고 도와라 진짜. 야.
뭐 quick거리죠. 많이 줘. 우선 쭉 가야 돼. 너무 시커멓지. 또 밭에 뛰어다녔어요? 저기가 뜯어낸 기가. 오늘 사실 식당에 겨울에 물런 거 같아. 우리 양파 넣는데 뗀뗀해 맛있네. 앉아. 엎드려. 돌아. 주댕이. 주댕이. 뽀뽀.